สบายดีพี่น้อง กราบทักทายสบายดี สวัสดีเอฟซีสู่ผู้สู่คนเด้อพี่น้องเอ้ย ยินดีต้อนรับเข้าสู่ช่องน้องอันดีๆ เนาะ ก็สิพาพี่น้องออกไปเมือนาก็พี่น้อง มื้อนี้ว่าสิไปตัดฟืนอีกเนาะ ไปตัดฟืนอีกจักหน่อยพี่น้อง มันบ่อยากพอเตา ออกไปตัดฟืนแล้วก็สิไปหากบเลย ว้า ลมแฮงอีหลี จะย้านลมพัด โอเค มาใส่นี่ มาใส่วิว ไปพี่น้อง เดี๋ยวเราขี่รถเมือนากันเนาะ อุ้ย อุ้ย จะอยาก ลมมันพัด ไปพ้อกันอยู่นาพู้นแหละพี่น้องเอ้ย เดินทางไปเมือนาก่อน ตอนนี้เราก็มาฮอดนาแล้วพี่น้อง ขี่รถจักรออกมาเนาะ บ่าวปี้ขี่ซาเล้งออกมาพี่น้อง ไป เดี๋ยวเราสิไปหาตัดฟืนไว้ก่อนพี่น้อง ว่าสิไปหากบ ไป เดี๋ยวไปตัดฟืนไป ไปตัดตัวไหน ว่าสิไปหากบหมู่พี่น้อง ฟังเบิ่งเนาะ แลงๆ สิได้ไป ตอนนี้เราสิถือจักรไปตัดฟืนอยู่ห้วย ตัดไว้ เราตัดไว้มื้อน่ะบ่พอเนาะพี่น้อง เดี๋ยวสิไปตัดไว้อีก ไปตัดไว้ให้มันพอเตา มาพี่น้อง เดี๋ยวเราสิตัดต้นนี้เนาะ ตัด มาให้น้องอันมาตัดต้น ตัดตรงนี้ ต้นนี้มันได้ง่า ก็เลยอยากให้ตัดนะ แล้วสิลงไปเบื้องใดพี่น้อง ลม ลม แต่ว่ามันลมแฮงอีดอก เบื้องใดเนี่ย เราสิตัดไปเนี่ย สิลงไปเบื้องนั้นเนาะ เออ ตัดให้ลงเบื้องนั้นก็ได้ ไป เดี๋ยวตัดก่อนพี่น้อง แป๊บนึง ติดเบิ่งมันสิได้อีบ่ ตัดมื้อก่อนนี่หั่น ตัดมื้อก่อนหั่น ไปคนบ่ได้ยังแต่กกน้อยๆ เออ หาน้อยๆ แม่นแหละ ตัดจังซี่ จังซี่ เดี๋ยวก็มาตัดจังซี่ มันก็ลงไปทางนั้น ตัดเฉียงเฉียง ออกมา ออกมา อย่ามันหนีบ เอาแหละ มันบ่ล้ม มันสิหนีบ มันสิหนีบ ขยะมันโงยขึ้นมากกับปานนั้น อ้าว เขาบ่ลุก กระด้มบัดนี้หักลุก เออ เปลี่ยนขึ้นไปสุ ไปยุมันน่ะมึงอะ อันนี้ เด้ เด้ ลงมา ลงมาอีก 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 เออ ยุมาหา ยุมาหา ยุนำ ยุนำ ลมนำหา อันบ่แฮงเท่าลม ทางเรือลมมาก่อนนี่ มา นี่ นี่ มันใบบ่ได้ คันใบได้ลมเด้อ นี่ นี่ พี่น้องลงแล้ว ล้ม ง่าย ๆ ของใบมันเนาะ ใบมันต้านลมเอาไว้ ขาดพี่น้อง มันเป็นโกนในทางกลางเนาะ บ่ได้โกน มันแม่น้อยหนึ่ง ไปพี่น้อง เดี๋ยวเฮาสิซีนก่อน เดี๋ยวงั้นตัด ตัดสอบ สอบแม่พอดีพ่อเลย ไปแจ้งอัน พ่อเลยเนาะ พ่อได้กกเดียวนี่ แล้วก็น้องอันซ้อม น้องอันตัดง่ายๆ ก็สิซ้อม แล้วก็สิคน ย่านมันพ่อเลย ตอนนี้กำลังตัดพื้นสิแล้วพี่น้อง นี่ เห็นกบตัวบักใหญ่ มันก็ว่าถามกันบ่ได้ อยู่บ่อนซื่อหน้าเฮานี่ บ่อนหน้าสุดนี่ เบื้องลุ่ม กบหมู่ แต่เขาหาหลายเทื่อกวนบ่มี ไปตัดหลักบัดนี้ พอดีอันนั้น พี่ใหม่โทรมา เฮ็ดอิหยังอยู่ สบายดีพี่น้อง นอนเล่น สบายดีเด้อพี่น้อง โอ้ สัตว์หมด ตัดได้นะ ฮะ เนี่ย เออ โอ้ มึงบอกเลย กระดาษกูกลัวตัดออก กลัวไปปีเบิ่งกลัว อันนั้นอีว่าปะ มักตอนหั้นให้แม่ป๊อกซื้อของกินเนี่ยแสบๆ ไว้เด้อ บ่ แม่ป๊อกบ่มีเงินนั่นน่ะ มันจักบ่ จักบ่นะ ไผจะมีเงิน เดี๋ยวปี้นะ สัตว์คือนายกบ กบเพิ่นจะดึงออกมาได้ เพราะมันใหญ่ กูใส่ศพมือนะ ให้บักอันนะเบิ่งคลิปบักอันนะ คน โอ้ย สุดท้ายมันเต้น คือแบบว่า เต้นสะ คือภาพสะโดนั่นโดดสะๆ กบมันโดดตื้อตื้อ มือหนึ่งก็ถ่ายคลิป มันโดดสะๆ เนี่ย มือหนึ่งก็จับถ่ายคลิปนะพี่ บัดนี้ก็มันโดดออก บักอันว่า โอ้ย ตกกบสะๆ เดี๋ยวก็สะอีกแบบ กูตกสะเพิดมันโดดออกมาแล้ว กูถอดมือออกมาให้มันกระโดดออกมา พอดีพี่น้องนี่ คือเฮากันแล้วแหละ นาย แล้วจักหน่อยเฮาสิไปตัดตัวนั้นไว้อีกเนาะ จักหน่อย มันน้ำบ่ได้แล้วค่ะ น้ำบ่ได้ มันก็อยู่แถวนั้นน่ะ งมหาบ่เห็นจนเปียก โอ้ย จนแบบ จนเมื่อย จนด้อยของตัดตะหัวนะ ไปเห็น ที่ว่ามันสิบ่แม่นกบมงหรอก มันบ่แม่นห้อยมงหั้นนะ มันเป็นแบบว่าคือบ่คือนี่ มันมีหูนี่น้อย กูก็เด้อ เอาไม้ไปเคลียร์ ไปเคลียร์ขึ้น ไป เป็นผง เดี๋ยวเอาตัดฟืนอีกคราวหนึ่งพี่น้อง เป็นผง โอ้ ขนฟืนกับพี่น้องคราวหนึ่งเนาะ ขนให้มันแล้ว บอบบี้ก็มาขนนำ ขนไปเตานี่แหละพี่น้อง ย่างเวียนไปทาง ไกลเติบเลยนี่ เอาซ้อมแล้วบัดนี้ เดี๋ยวจักหน่อย หมุดมันหลายพี่น้อง คันซั่นแล้วแต่โดนเลย ค่อยเฮ็ดไป อีกอย่างมันก็บ่เมื่อยอีก ไป เดี๋ยวน้องอันสิขนก่อน ขนเมือเตาก่อนพี่น้อง ขนแบบ ตอนนี้เฮาขนสิแล้วแหละพี่น้อง นี่ เหลือน้อยหนึ่งเนาะ นี่ดิ ตัวซุ่มมันนี้เฮาเอาไปเบิด ตัวใหญ่ ไป บัดนี้เฮาก็สิเมือกินข้าวก่อนพี่น้องเอ้ย เมือหากินข้าวก่อนเนาะ กินข้าวแล้ว แล้วก็จั่งสิลงไปตัดฟืน ตัดฟืนแล้วก็สิเมือบัดนี้พี่น้อง จักหน่อยกินข้าวแล้ว กินข้าวแล้วจักหน่อยก็สิลงไป แล้วก็สิไปตัดพี่น้อง ตัดฟืนไว้เนาะ หาตัดฟืนไว้ ตอนนี้เฮาก็ลงมาเตาแล้วพี่น้อง หลังจากกินข้าวเพลแล้ว เดี๋ยวสิมาตัดฟืนไว้เนาะ ตัดฟืนไว้ก่อน ตัดไว้เข้าเตา ถือจักรลงมา ไป เดี๋ยวเฮาสิตัดก่อนแล้วมัน อยู่ก็เฮ็ดได้ เอาลงมาได้ ไป เดี๋ยวเฮาสิตัดพี่น้อง เอาจักรตัด อนนี้ก็ตัดฟืนแล้วแหละเนาะ เดี๋ยวสิให้เบิ่งนี่ ตัดกองไว้ประมาณนี้พี่น้อง นี่ ตัดแล้วเรียบร้อยแล้ว บัดนี้เฮาก็สิเมือเด้อพี่น้องเอ้ย มื้อนี้มาตัดฟืนไว้ เดี๋ยวสิพามาเบิ่งเตา เตาบ่ทันเย็นปานใดพี่น้อง วานนี้หั้นเย็น บัดมื้อนี้มันอุ่นขึ้นมาใหม่ สงสัยมันมีบ่อนผิวบ่พี่น้องเอ้ย ใช่ นอนสิจับเบิ่ง เออ นี่ดิ มันยังอุ่นอยู่ ไขบ่ทันได้ดอกพี่น้อง พู้นแหละ ยังอีก 2-3 มื้อพู้นแหละ ย้านว่าไขมาแหละ ไฟมันยังติดในถ่านเนาะพี่น้อง มันถืกลมจั่งซี้ มันสิไหม้เบิด สิได้เอาน้ำมอดหั้นแหละ ไปพี่น้อง เดี๋ยวเฮาก็สิเมือแล้วเด้อบัดนี้ ขอตัวเมือก่อน เดี๋ยวสิเมือบ้าน ค่ำแล้วพี่น้อง แลงแล้ว ขอเมือบ้านก่อน น้องอ้นก็มา น้องอ้นอยู่เถียง สิเอาน้องอ้นเมือนำแหละ อ้น น้องอ้นก็ออกมาพี่น้อง น้องอ้นมีมีออกมาเบิด พากันออกมา สบายดีป้าลุงไง เดี๋ยว เดี๋ยวดู ไป เมือไปเฮา เมือ เมือก่อนกับป้ารถพี่ ขี่รถทะเลมาเป็น อ้าว อีบ๊อบก็สิเมือบ่นี่ เดี๋ยวจะ เออ เมือโดดบ่ค่ะ มี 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 จ้ะ สิเบิดหนูเอง เขาว่าสิออกไปนอกเด้อ ให้อีบ๊อบขี่อันนี้ เออ แม่นน่าจะขับบ่เป็นเนาะ ไปย่างเนี่ย ไปโดด มันก็ถามเมือพร้อม เออ จ้อยข้าวเดียว เดี๋ยว 4 โมง 4 โมงไปหน่อย ก็แล้ว ย่านควายเข้ามานะ ค่ำๆ ข้างเบิ่ง ข้อยสิเมือถ่ายคลิปอันนั้นเด้อ อยู่ครัว ไปโอนไป เมือ ไปอยู่กับอีแม่เด้อจ้ะ เมือ เออ เจ้าสิใช่เด็กเมือสิอุ้มนี่หน่อย เมือก็เป็นตาย มิมี่ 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 บ๊ายบาย บ๊ายบาย บ๊ายบายเนี่ย บ๊ายบาย บ๊ายบาย เอาปากนะ ไป โอนเมือเฮา เดี๋ยวทีเนี้ยตัวเองบ่ใส่แล้ว เงินเพิ่นอยู่ไสวะ สิถ่ายคลิปเลยก่อน เออ พอดีแหละ อีแม่อยู่ครัว ไปไป เมือเฮาอด เมือก่อนพี่น้อง เดี๋ยวเมือพ้อกันอยู่บ้านพุ้นเด้อบัดนี้ ถือเมือได้อยู่บ่เลื่อยอันน่ะ ถือได้อยู่ดอกเนาะ เลื่อยโตข้อยถือมาฮะ เอาแต่อิหยัง เอา ลบอีก พี่น้อง ตอนนี้ก็มาแต่นาแหละเนาะ ก็พากันมาแต่นามื้อนี้ มื้อวานนี้เนาะพี่น้อง อันมีแม่ FC มาแวะหลิ้นนำเนาะ เพิ่นมาจากต่างประเทศพู้นแหละพี่น้อง แต่ว่าเพิ่นน่ะมากับหมู่เพิ่นเนาะ มากับคนลาว พาเพิ่นมาแวะคราวหนึ่งพี่น้อง เพิ่นก็เลยได้มา แล้วก็ซื้อของมาฝาก เพิ่นก็แบ่งปีโป้ให้น้องอ้น แบ่งอันนั้น ซื้อมาฝากเพื่อนเฮากับเพื่อนบ่าวสุกหั้นนะพี่น้อง แล้วก็เพิ่นก็แบ่งๆ กันเนาะ เห็นบ่ อันนี้ก็เงินเนาะพี่น้อง ที่แม่เพิ่นให้น้องอ้นเนาะ แม่เพิ่นชื่อว่าแม่หมั่นนี่แหละ คัน จำบ่ผิด เว้าชื่อผิดก็ขออภัยเนาะ เพราะว่าเบิ่งในคลิปหั้นแหละพี่น้อง แม่เพิ่นให้เงินค่าขนมน้องอ้นพี่น้อง 200,000 กีบ ก็ขอบใจ เอ้า ขอบใจแม่เพิ่นแหน่ ขอบใจหลายๆ เด้อ เอาดีๆ ติลูก ขอบใจหลายๆ เด้อแม่ แม่ป้า ขอบใจหลายๆ เด้อแม่ แม่ป้า ขอบใจหลายๆ เด้อ มาถ่ายคลิปขอบใจแม่เพิ่นเนาะพี่น้องเอ้ย เพิ่นก็เบิ่งคลิปพวกเฮาหั้นแหละเนาะ ฮู้จักเบิดเนาะพี่น้อง โอ้ย ฮู้จักน้องอ้น ฮู้จักน้องอันเนาะ น้องอ้นอันนี้ ให้ค่าขนมน้องอ้นมื้อวานนี่ 200,000 ขอบใจแม่เพิ่นหลายๆ เนาะพี่น้อง ตอนนี้ก็หากันมาแต่นา แต่อันนั้นค่าขนมกับปีโป้ ไปพี่น้อง แล้วก็สำหรับคลิปนี้ก็สิได้เบิดเพียง เพียงส่ำนี้แหละเด้อเนาะ แล้วก็มาแต่นาพี่น้อง ก็ถ่ายคลิป ไป เอาไว้พ้อกันใหม่คลิปหน้าพี่น้อง สำหรับคลิปนี้ก็ขอบคุณขอบใจ FC เบิดสู่ผู้ทุกคนเด้อพี่น้อง บ๊ายบาย บ๊ายบายเนี่ย ยังไม่รอ เอาเงินนี่ เอา